얘가 다 지켜줘요. 세탁실 문 열릴 때마다 이 소리 진짜 컸는데 아니 툭 하는 정도가 아니라 매번 쾅! 쿵! 근데 문제는 소리만이 아니더라고요. 아 속상해. 여기 보세요. 세탁기 문 자국이 벽에 그대로 남아있어요. 지금 이거 비싼 가전과 우리 집 벽이 매일매일 서로에게 데미지를 주고 있다는 거잖아요. 안 되겠다. 그래서 저는 소리 나는 자리, 닿는 자리마다 다 막아줬어요. 이걸로요. 그랬더니 문 열어도 조용하고 가전도 더 이상 상하지 않아요. 소음도 줄이고 충격도 받고. 이건 그냥 조용해지는 게 아니라 우리 집 자산 수명을 지키는 거예요. 여기뿐만 아니라 냉장고는 변기 커버, 상부장 덮개까지 소음 줄이고 싶다면 프로필 링크에서 1249번이에요.